ถือว่าเฮาได้เฮ็ดสิ่งที่เป็นมงคล มอบให้แก่พุทธศาสนา แก่วัดวาของพวกเฮา เป็นกำลังในการให้ทานของพวกเฮาที่ได้ร่วมจิตร่วมใจเสียสละจตุปัจจัย คือไทยธรรมไทยทานมาเฮ็ดมาสร้าง นี่แหละเรียกว่าเป็นผลงานของเฮา ของครูบาอาจารย์ที่ได้ร่วมใจกันสามัคคี ได้เฮ็ดได้สร้างไว้ นี่ถือว่าเฮาได้เฮ็ดสิ่งที่เป็นมงคลเด้ เพิ่นว่าได้บูรณะปฏิสังขรณ์สิ่งที่เป็นบุญเป็นกุศลฝากไว้ในพุทธศาสนา ในชีวิตหนึ่ง ถือว่าเฮาได้ทำคุณประโยชน์ ให้ประโยชน์ตน ประโยชน์ผู้อื่น ประโยชน์สูงสุดคือการเจริญภาวนา ให้เฮาได้มีจิตใจเบาบางออกจากความยึดถือ ความมั่นความหมาย ความผูกพันในจิตในใจเฮา ได้ชำระจิตใจเฮา โดยจะเอาความโลภออก เอาความโกรธ เอาความหลงออกจากใจเฮา เพื่อให้มันเบา มันบางลง แต่มันจะเป็นสิ่งหนึ่งที่มันยึดติดในจิตในใจเฮา แม่นเฮาสิเจริญภาวนา เฮ็ดทำอยู่ มันก็ยังบ่ผ่อนบ่คลาย ก็มีในบางสิ่งบางอย่าง เพราะว่าความยึดติดของเฮามันหลาย ปัญญาทางธรรม การอบรมจิตของเฮามันบ่มีความสามารถที่จะคลายถอนเอาความยึดติดนี้ออกได้ไว ก็เลยจำเป็นต้องเฮ็ดบ่อยๆ ทำบ่อยๆ เฮ็ดทุกมื้อ มันก็ยังมี แต่ว่าอคติในใจเฮามันเป็นอยู่จั่งซี้ ที่เว้าภาษาหยาบแน่ก็คือว่ามันดองอยู่ในสันดานเฮา สันดานเฮามันเป็นผีเป็นเปรตหลาย มันก็เลยบ่มีพุทธะ เลยขาดธรรมะ การปฏิบัติของเฮามันบ่ทันถึง มันก็เลยเป็นอยู่จั่งซี้ คันว่ามาเอาบุญมันก็เลยมาเอาบาปไปนำ คันว่ามาเจริญภาวนาว่าซั่น มันก็บ่ไถ่ถอนออกเด้ มันสิติดอยู่ นั่นแหละ ฉะนั้นให้เบิ่งคักๆ เด้ ฉะนั้นว่ามาวัด มาเอาบุญ มาสร้างกุศล ให้มันมีกุศโลบาย ให้มันมีอุบายที่จะเอาชนะใจเฮาให้มันได้ โดยเฉพาะความโลภ ความโกรธ ความหลงนี่มันบ่เป็นธรรมดาเด้ พระพุทธเจ้าว่ามันไปนำเฮา คันเฮาบ่มีพุทธะ บ่มีผู้รู้อยู่ในจิตในใจ มันแบ่งเอาบาปออกก็บ่ได้ มันสะสมอยู่ซั่น บุญก็เอา บาปก็เอา มันเฮ็ดมาจั่งซี้ ฉะนั้นเฮาต้องใช้ความภาคความเพียร ให้เอาจิตเอาใจเฮามาเบิ่งให้มันชัดเข้าไป ถามเจ้าของมันได้ว่าเฮาสิเอาส่ำนี้บ่ ว่าซั่น หรือเฮาสิเอาดีกว่านี้ นี่คือการพิจารณาให้เกิดธรรมสังเวชให้มันได้เด้ เฮาบ่มีธรรมสังเวชจักเทื่อ เห็นผู้อื่นเจ็บ เห็นผู้อื่นตายนี่คิดได้อยู่ เว้าได้อยู่ แต่ว่ามันถ่ายถอนออกบ่ทันได้ ใจเฮามันยังยึดติดอยู่ มันผูกมันพันจั่งซั้น ฉะนั้นเฮามาทำบุญสร้างมหากุศลให้เกิดเป็นบารมี ทาน บารมีในการให้ทานก็พยายามเฮ็ดให้มันละเอียดละออขึ้น อย่าเอาหน้าเอาตาเด้ ศีลนี่สำคัญที่สุด พระพุทธเจ้าเพิ่นว่าศีลเป็นเครื่องประดับกาย อันนี้เป็นภาษาเฮาเว้า แต่ว่าคุณของศีลนี่มันเฮ็ดให้ชีวิตเฮามีความอยู่เย็นเป็นสุข ให้มีความยิ่งยืนนาน ศีลเป็นรากฐานของใจเฮา ถ้าใจบ่มีศีล การเจริญภาวนามันก็บ่เป็น มันก็คือกันกับเฮาเฮ็ด เป็นว่าไม้หักปักเล่น มันสิสั่นคลอน คันเฮาสิปฏิบัติธรรมบ่มีศีล ถึงจะเกิดสมาธิ มีปัญญาอยู่ มันก็มีปัญญาที่ผสมด้วยกิเลสตัณหา เป็นว่าคันศีลดี สมาธิดี ปัญญามันก็แจ่มแจ้ง เป็นว่าไปจั่งซั้น แล้วศีลนี่เป็นการเพิ่มพูนชีวิตของเฮา มีความมั่นคง บาดความเป็นอยู่ของเฮา มันก็จะมีอายุยืน มีทรัพย์สมบัติ มันก็มีความมั่นคงในการใช้จ่าย คันบ่มีศีลรักษาไว้ มันก็ป้องกันบ่ได้ ถึงจะมีเงินมีทอง มีข้าวมีของ การปฏิบัติของเฮามันบ่มีพื้นฐานตรงนี้ มันจะทำให้ทรัพย์สมบัติของเฮาอันตรธานไป ใช้ประโยชน์ในการมีทรัพย์บ่ได้ เป็นต้น คนบางคนนี่ถึงจะมีเงินมีทองก็เอาไปสร้าง เฮ็ดให้เจ้าของมีกรรมในทรัพย์สินเงินทองนี่ก็บ่อึดบ่อยาก เอาไปฆ่าผู้อื่น เอาไปเฮ็ดโทษให้ผู้อื่น บ่อึดบ่อยากในสิ่งที่มันเป็นมงคลที่ได้บุญได้กุศล บ่มีการบริจาคทานก็มี ซื้อเหล้าซื้อยาให้หมู่ให้ญาติให้กิน นั่นเขาก็ว่าเขาเฮ็ดบุญอยู่เด้ แต่มันเป็นบาป นั่นแหละเพิ่นว่าคนบ่มีศีลรักษาทรัพย์เจ้าของก็บ่ได้ จะเป็นเงินทอง จะเป็นร่างกายเจ้าของก็บ่ได้ ก็เลยเฮ็ดให้ร่างกายของเฮาอ่อนแอลง เฮ็ดให้ร่างกายเฮามันตายอ่อนลงก็ว่าได้ เฮ็ดให้เฮาชีวิตเฮาสั้นลง ก็เฮ็ดให้ว่าผู้ใดอยากมีชีวิตยืนยาวให้รักษาศีล เจริญภาวนาให้มันเต็มขึ้นไป ให้เห็นจิตของเจ้าของที่มันเป็นอกุศล ที่มันอยู่ในจิตในใจเฮามันเป็นจั่งใด เฮาสิเห็นว่าเวลาเฮามาวัดนี่แหละ เฮาสิมาเอาบุญ แต่ใจเฮามันก็ยังมีความเป็นว่ามีอคติเกิดขึ้น มีความบ่พออกพอใจในหมู่ในพวก ในคำเว้าคำจา มีเทื่อผิดฮอดหลวงพ่อเด้ ด่าฮอดหลวงพ่อพุ้น บ่เห็นบ่ เขาเว้าเขาจ่มอยู่ เฮาไปก็ได้ยิน มีเทื่อเฮาก็ได้ประสบกับครูบาอาจารย์ ถืกฮ้ายถืกด่าก็มี จักผิดจักถืกจั่งใด เฮาก็บ่ได้พิจารณา มีแต่ก็จ่มไปนำกันเบิดก็มีเด้ แม่ออกก็ได้ นี่แหละเรียกว่าบ่ทันได้วินิจฉัย จิตบ่ละเอียด มันก็เลยเป็นไป ฉะนั้นการเจริญภาวนานี่แหละ การพิจารณาใคร่ครวญตรีตรอง เฮ็ดจั่งใดเฮาสิบ่มีกรรมร่วมกับสิ่งเหล่านั้น เพิ่นว่าคันเฮามีพุทโธ มีธัมโม เป็นสังโฆ เฮาก็จะสงบ ระงับสติอารมณ์ของเฮาได้ เฮ็ดให้ความสงบมันเกิดขึ้นมา เฮาก็สิได้ยั้งคิดว่า ความผิดความถูกมันมีเบิดทุกผู้ทุกคน เฮารู้จักให้อภัยกันและกัน มันก็บ่เป็นบาป บ่เป็นอกุศลจิต นี่แหละเพิ่นจั่งว่า เมื่อเจริญภาวนาละเอียดแล้ว บาปมันเกิดกับผู้อื่น เฮาก็บ่มีส่วนร่วม คันเฮาบ่มีสติ บาดนี้ก็มีส่วนร่วมกับเขาได้ คิดซังไปนำเขา บาดมันก็เป็นจั่งซั้น ก็เลยผูกอาฆาต ผูกพยาบาท เป็นเวรต่อกัน อันนี้แหละเพิ่นว่าเวรที่มันบ่ระงับ มันมีการจองกรรมจองเวรไป มันก็เลยมีภพมีชาติ พระพุทธเจ้าก็ยังว่าตัดภพตัดชาติออก ให้มีสติตามปัญญาขึ้นมา เฮาก็จะเห็นความแจ่มแจ้งของจิต ว่าจิตมีความละเอียดขึ้นมา ใจเฮาก็มีความสงบระงับได้ พุทโธ ธัมโม สังโฆ มันอยู่ในใจเฮา มันก็ทำให้ความสงบเฮาเกิดขึ้น มันก็บ่เกิดปัญหาขึ้นในวัดในวา ในผู้ประพฤติธรรมปฏิบัติธรรม เฮ เฮาก็ได้มรรคได้ผลไป ความสงบมันเกิดขึ้นมา มันจะเป็นผลจั่งซั้น นี่ละบาปบุญคุณโทษ ให้ประโยชน์ตน ให้ประโยชน์ผู้อื่น ให้ประโยชน์สูงสุดแก่ผู้ประพฤติธรรม ปฏิบัติธรรม ฉะนั้นมื้อนี้เฮามาทำบุญรักษาศีล ให้ทาน เป็นหน้าที่ เป็นสิ่งที่พวกเฮาทั้งหลายจะขวนขวายเอาบุญ เอากุศล สร้างคุณงามความดี เพื่อประดับชีวิตเฮา เมื่อตายไปเฮาก็จะบ่ได้เศร้าหมอง จิตวิญญาณเฮาก็มีที่ไป ผู้เจริญภาวนาถึงขั้นมันก็ไปสู่พระนิพพานได้ ฉะนั้นในโอกาสที่พวกเราทั้งหลายได้มาร่วมกันทำบุญ ในคราวนี้ หลวงพ่อในนามของประธานก็ขออนุโมทนากับศรัทธาญาติธรรมตลอดทั้งครูบาอาจารย์ ก็ขออ้างอิงเอาคุณพระพุทธพระธรรมพระสงฆ์ คุณงามความดีอันใดที่ได้สั่งสมอบรมมา ตั้งแต่อดีตจนถึงปัจจุบัน ที่จะทำไปในภายภาคหน้า ก็ขออานิสงส์ทั้งหลายเหล่านี้จงเป็นไปเพื่ออายุ วรรณะ สุขะ พละ ธนสารสมบัติพิวัฒมงคล ให้เจริญยิ่งๆ ขึ้นไปทุกท่านทุกคนเทอญ เอาเฮ็ดโลด มันได้ค่ำ พระเจ้าสิเอาขันไปหยัง ขันนิมนต์เพิ่นไปใส่ เอา เว้าแล้ว เอา เว้าโลด เดี๋ยวมันผิดธรรมเนียม ไปอยู่บ้านไหน เกิดมาเศร้า เอา รับบ่รับเป็นเรื่องของเพิ่นไป เพื่ออนิจจัง แสดงว่าบ่ทันเต็มร้อย เอา หลวงพ่อก็มีแม่ฮักอยู่บ้านน่ะ แต่เพิ่นตายบ่ยังดอก ตั้งแต่สมัยผู้เฒ่าอยู่นำ น้าสาว แต่ก่อนนี่ส่งบักเดียไก่มาฝากกัน นะ นั่งให้เรียบร้อย ได้รับพรจากพระเจ้าพระสงฆ์ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิส นะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุรา ลา พะลัญจะ ภิกขุนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททะวา อะเนกา อันตะรา ยาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา นุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะ อานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา